ఉంటుంది. బట్ ఇలా హ్యాండ్ పెడితే ఇట్స్ లైక్ వెరీ స్టిక్కీ. సో ఇట్ గివ్స్ లైక్ ఇమ్మీడియట్లీ ఇన్స్టాంట్ వైబ్ అనమాట. సమ్మర్ అర్థం కావట్లేదు, రైనీ సీజన్ అర్థం కావట్లేదు. పరిస్థితి అయితే ఇలా అయిపోయింది, లైక్ ప్రెటీ బ్యాడ్. దిస్ ఇస్ వన్ ఆఫ్ ద బ్యూటిఫుల్ మేడ్ షూస్. కొంచెం డైనీస్ లాగా ఉన్నాయి, బట్ బీవీజీ అయినా చాలా మంచి క్వాలిటీ ప్రొడ్యూస్ చేస్తుంది. నేను చెప్పిన జాకెట్ ఇదే యూజ్ చేసేది, లోన్ రేంజర్ జాకెట్. Back at Dynamic Riders, welcome to my channel 125 BHP. So we are here to install Domino's grips. I'm not sure, and we are also checking for those liver guard protectors. సో చూద్దాం. యాక్చువల్గా అయితే బార్ అండ్ మిరర్స్ ఉన్నాయి. సో బార్ అండ్ మిరర్స్ తోటి ఇవి అయితే సెట్ అవుతుందా? ఐ లైక్ దిస్ ఫినిషింగ్. సో ఇదైతే కార్బన్ ఫైబర్ లుక్లో వచ్చాయి. వీ హ్యావ్ వన్ మోర్ ఆక్స్ఫర్డ్, బట్ ఆ లుక్ నాకు నచ్చలేదు, వేరే Z900కి చూసా. సో ఇవైతే గ్రిప్స్ డామినో ఇటలీ అనమాట. సో దీనిపైన డిస్కౌంట్ అయితే ఏం రావట్లేదు మనకు. ఇట్స్ లైక్ 2300 అనమాట. సో ఇదైతే ఎస్పెషల్లీ డిజైన్ ఫర్ ట్రాక్ అండ్ మోర్ గ్రిప్. సో మీరు అయితే అన్ని ఇన్లైన్ స్పోర్ట్స్ బైక్లో చూస్తే, ట్రాక్ మోటో జీపీలో చూస్తే ఇదే ఉంటుంది డామినో. బెటర్ స్టిక్కింగ్, అంటే సాఫ్ట్ సైడ్ ఉండదు, హార్డ్ సైడే ఉంటుంది. మన యూఎస్డి ఫోక్స్ అయినా స్పోర్ట్స్ వేరియంట్స్కి ఉంటాయి కాబట్టి బెటర్ గ్రిప్పింగ్ కోసం. సో ఇట్స్ నాట్ లైక్ కుజన్ కంఫర్ట్ కోసం, బట్ బెటర్ గ్రిప్ అండ్ రైడింగ్ కాన్ఫిడెన్స్ కోసం. సో యా అదనమాట. సో చూద్దాం. రాజన్ బ్రదర్ అయితే చూస్తున్నాడు, ఫిక్స్ అయితే లేదో. సో మన సాయి ఇక్కడ ఉన్నాడు, రాజన్ బ్రదర్. లెట్స్ సీ. సో ఇవి ఇన్స్టాల్ చేయడానికి ట్రై చేసాం, కాకపోతే ప్రాబ్లం ఏంటంటే ఫిట్ అవుతుంది కానీ లూజ్ ఉంటుంది. ఇట్స్ లైక్ జస్ట్ లుక్ కోసం అయితే పనికొస్తుంది, బట్ అది ప్రొటెక్టర్లో మాత్రం యూజ్ అవ్వదు. సో జస్ట్ లుక్స్ ఎన్హాన్స్మెంట్ కోసం మనం ప్రొటెక్షన్ కాంప్రమైజ్ అవ్వం కదా. సో ఐఎమ్ నాట్ టేకింగ్ దోస్. సో వీల్ ట్రై లేటర్. బికాస్ ఎందుకు కూర్చోవట్లేదు అంటే మనకి ఇవి హ్యాండిల్ బార్స్ ఉన్నాయి. సో అదర్ మోడల్ ఆక్స్ఫర్డ్ వస్తాయి, బట్ అది నచ్చలేదు. సో లేటర్ వేరే డిజైన్స్ వచ్చినప్పుడు వేసుకుంటా. ఇప్పుడైతే డామినోస్ ఇన్స్టాల్ చేద్దాం. బయటకు వచ్చినప్పుడల్లా అంటే ఇప్పుడు వెదర్ ఇట్లనే ఉంటుంది. అసలు ఈ సమ్మర్ అర్థం కావట్లేదు, రైనీ సీజన్ అర్థం కావట్లేదు. పరిస్థితి అయితే ఇలా అయిపోయింది, లైక్ ప్రెటీ బ్యాడ్. రైడ్స్ కూడా కొట్టట్లేకపోతున్నాం, అందుకనే నైట్ వ్లాగ్స్ వస్తున్నాయి. ఇప్పుడు కూడా ఈవినింగ్ అయిపోయింది. సో యాక్చువల్గా షూట్ ఉండే, ఐ హ్యావ్ ఎ లోన్ రేంజర్ జాకెట్ అనమాట. సో సిమిలర్ లైక్ డిహెచ్జి, బట్ హంప్ జాకెట్ అది. దానికోసం 4K వచ్చాను, గోల్డెన్ అవర్ 430 కోసం. బట్ అప్పుడే చినుకులు స్టార్ట్ అయ్యాయి, ఇట్స్ స్టార్టెడ్ డ్రిజ్లింగ్. సో వీ కైమ్ డైరెక్ట్లీ టు ద డైనమిక్ రైడర్స్ అండ్ వీఆర్ హియర్ అండ్ ఇన్స్టాలింగ్. సో దిస్ ఇస్ అ బ్యూటిఫుల్ డాక్టర్స్ గరాజ్ వర్క్స్ ఫ్రమ్ డైనమిక్. సో హియర్ ఈజ్ ద సాయి, రాజన్, అండ్ హియర్ ఈజ్ వరుణ్. ఈ అబ్బాయి మన కాలనీలో ఉంటాడు. సో వస్తా అంటే తీసుకొని వచ్చాను. సో యా, వీ ఆర్ జస్ట్ చిల్లింగ్ హియర్ అండ్ ద వర్క్ ఈస్ గోయింగ్ ఆన్. యాక్చువల్గా డామినోస్ వేయాలంటే అది తీయాలి, కొంచెం టాస్క్. యాక్చువల్గా వేరే బండ్లు అయితే ఆయిల్ పోస్తే వస్తుంది. సో రాజన్ ఈస్ ట్రైంగ్, జుగాడ్ చేస్తున్నాడు ఓపెన్ చేయడానికి. ఎస్, సక్సెస్, థ్యాంక్ గాడ్. మనం ఇప్పుడు చింపాల్సిన పని లేదు, స్టాక్స్ ఆర్ సేవ్డ్. సో లేటర్ మనకు ఇది బోర్ కొట్టినప్పుడల్లా మనం స్టాక్ వేసుకోవచ్చు. సో థ్యాంక్ యూ రాజన్. సో అది కూడా రిమూవ్ చేస్తాడు. సో యాక్చువల్గా అయితే అందరూ స్టాక్ అప్గ్రేడ్ చేసినప్పుడు చింపి పడేస్తారు, బట్ రాజన్ భయ్య బ్రెయిన్ ఉపయోగించి మన ఆయిల్ ఉంటుంది కదా. సో ఈ ఒక పాయింట్ గుర్తుపెట్టుకోండి, ఆయిల్ పోసేటప్పుడు పెయింట్ పైన పడద్దు, పెయింట్ పైన పడితే పీల్ అయిపోద్ది పెయింట్. సో దట్స్ గోయింగ్ టు డ్యామేజ్. సో అలా ఆయిల్ మెల్లిగా లోపల ప్రెస్ చేసేసి
జాగ్రత్తగా లూబ్రికేట్ చేయాలన్నమాట. సో మంచిగా లూబ్రికేట్ ఆయిల్ పెట్టినప్పుడు ఇట్లా స్లిప్పింగ్ పొజిషన్కి వచ్చినప్పుడు ఆసమ్, పర్ఫెక్షన్, వెరీ నైస్. సో యూ కెన్ అలా మనం స్టాక్స్ సేవ్ చేసుకోవచ్చు. సో పని అయిపోయింది. ఇప్పుడైతే డామినోస్ ఓపెన్ చేస్తారు. సో ఇవైతే ఇటలీవి చెప్పా కదా, 2300 హ్యాండిల్ బార్. మీరు స్పాంజులు ఇది లాంగ్ ట్రావెల్స్కి కాదు, నేను ముందే చెప్తున్నా, ఐఎమ్ నాట్ ఇన్ఫ్లుయెన్సింగ్ ఎనీవన్. సో ఇదైతే పర్ఫెక్ట్ గ్రిప్ కోసం వేస్తున్నాను. సో డామినో మీరు అబ్రాడ్లో చూస్తే అన్ని వెహికల్స్కి ఇన్లైన్ ఫోర్స్కి మ్యాక్స్, ఇన్లైన్ 4 అనే కాదు, మామూలుగా మిడ్ సెగ్మెంట్ బైక్స్ కూడా ఇవే వస్తాయి. సో ఐఎమ్ నాట్ సేయింగ్ ఐ రికమెండ్, బట్ నేను కూడా ఫస్ట్ టైమే ట్రై చేస్తున్నా. సో రివ్యూ లైక్ నేను నడుపుతుంటే చెప్తాను ఎలా ఫీడ్బ్యాక్ ఉందో, ఎలా ఫీలింగ్ ఇట్. ఓకే, అంత ఈజీ కాదు. సో జస్ట్ అట్లా ఇన్స్టాల్ చేయడం అంటే ఎంత ఈజీగా ఉంటే అంత లూజ్గా ఉంటాయి. సో ఎప్పుడైనా స్నగ్ ఫినిష్ ఉండాలి. సో ఇట్లా కష్టం ఉంటుంది. సో దాన్ని లూబ్రికేట్ చేసి జాగ్రత్తగా మన రాజన్ పుష్ చేస్తున్నాడు. సో దట్స్ హౌ యూ ఇన్స్టాల్ ద గ్రిప్స్. ఆల్మోస్ట్ దేర్. సో గ్రిప్ లుక్ కూడా చాలా ఎలివేట్ చేసింది. సో మీరు చూస్తే ఇప్పుడు సో మనకి గ్రిప్ సైజ్ అయితే విడ్త్ తగ్గింది, లైక్ స్టాక్ కన్నా చిన్నగా ఉంటుంది. బట్ ఇలా హ్యాండ్ పెడితే ఇట్స్ లైక్ వెరీ స్టిక్కీ. సో ఇట్ గివ్స్ లైక్ ఇమ్మీడియట్లీ ఇన్స్టాంట్ వైబ్ అనమాట. సో you are like a confident rider now as soon as you sit on this bike. సో ఇది ఈ కాన్ఫిడెన్స్ కోసమే మనం ఇప్పుడు ఈ డామినో ఇటలీ గ్రిప్స్ అయితే పెట్టామన్నమాట. సో 2300. సో ఇట్స్ నాట్ లైక్ ఏ వెరీ ఎక్స్పెన్సివ్ బట్ అఫోర్డబుల్ I can say for these type of good grips. So we'll go and pay the bill for this. I love it. నేను చెప్పిన జాకెట్ ఇదే యూజ్ చేసేది, లోన్ రేంజర్ జాకెట్ అయితే చాలా బాగుంది. లైక్ యూ కెన్ సీ ద షోల్డర్ ప్యాడింగ్ అండ్ ఇక్కడ లోగో వచ్చింది. మోడల్ వచ్చేసి బ్యాండిట్ అనమాట. సో ఇది హంప్ జాకెట్ కూడా అనొచ్చు. సో ఇది ఎక్సెల్. సో ఎల్ వాళ్ళు ఎక్సెల్ తీసుకోండి, ఎక్సెల్ వాళ్ళు XXL తీసుకోండి. సో దట్స్ వాట్ ఐ కెన్ సే. దిస్ ఈజ్ లైక్ ప్రెటీ టైట్ ఫిట్టింగ్ ఫ్రమ్ దిస్ బ్రాండ్. సో వేరే కంపెనీలో లాగు బట్ టైట్ ఉన్నా మీకు ఫ్లెక్సిబిలిటీ ఉంటుంది. ఇక్కడ ఫోల్డ్స్ చూసారు కదా, లైక్ ప్రెటీ స్ట్రెచబుల్. ఇదైతే జాకెట్. సో ఐ లవ్ దిస్ జాకెట్ అండ్ థ్యాంక్స్ ఫర్ లోన్ రేంజర్ ఫర్ ఆల్వేస్ సపోర్టింగ్ మీ. సో యాక్చువల్లీ రీల్స్ తీద్దాను అనుకున్నాను బట్ చెప్పాను కదా పరిస్థితి అయితే ఇలా ఉంది. ఐఎమ్ అనేబుల్ టు డూ సమ్ రీల్స్ అండ్ ప్రోడక్ట్ బ్రాండ్ ప్రమోషన్స్ అండ్ ఆల్. సో ఇప్పుడు మనం పోయి బిల్ పే చేద్దాం. వ్యాలెట్ అయితే బ్యాగ్లో ఉంది. సో లెట్స్ గో. సో మనం డైనమిక్ రైడర్స్లో ఉన్నాం. సో మొన్న అయితే మీకు స్టోర్ చూపెట్టలేదు, ఇదే స్టోర్ అనమాట. సో మీకు యాంపిల్ ఆఫ్ స్టాక్ ఉంటుంది. సో దీస్ ఆర్ ద ల్యూబ్ క్లీనర్స్, ల్యూబ్స్ మోటల్ నుంచి మీకు మ్యాక్సిమా అండ్ ఆల్సో ద ప్రెటీ గుడ్ బ్రాండ్ ప్యూటర్ లైన్ కూడా ఉంది. సో DX11 నుంచి టెక్షన్ అండ్ ట్రైటెక్ ఎవ్రీథింగ్ ఇన్ ద స్టాక్. అండ్ ఇక్కడ వచ్చేసి కలెక్షన్స్ మనకు జాకెట్స్. సో ఈ స్టోర్ అయితే హైటెక్స్లో ఉంది. అండ్ యూ హ్యావ్ ఆల్ ద ఇదేంటి బిలామ్లా, ఇది మలేషియన్ థాయిలాండ్ బ్రాండ్. సో మంచి ఫంకీ అండ్ గుడ్ రేటింగ్ ఉన్నాయి సేఫ్టీలో. సో అదొకటి. అండ్ యాక్సార్, MT, LS2 అండ్ KYT చాలా కలెక్షన్స్ అయితే ఉన్నాయి. సో ఈ సెక్షన్ వచ్చేసి మీకు జాకెట్స్ ఫ్రమ్ BBG టు రైనాక్స్ అండ్ ఆల్సో DSG నా ఇప్పుడు ఈ మోడల్ చూస్తే హాట్ కేక్స్లో పోతున్నాయి. సో సిమిలర్ మోడల్ నా దగ్గర లోన్ రేంజర్ ఉంది. సో ఐఎమ్ టాకింగ్ అబౌట్ దిస్ హమ్ జాకెట్. ఇది సో ఇది మీకు తెలుసు GV బ్రాండ్. సో ఇది చిన్న వాటర్ క్యారింగ్ బ్యాక్ ప్యాక్ ఫర్ రేసింగ్ పర్పస్. అండ్ దీస్ ఆల్ ఆర్ బాక్స్, టాప్ బాక్స్ అండ్ saddle stays.
సో ఇవి మనకు ఇంటర్సెప్టర్ అండ్ జీటీకి కూడా పెట్టుకోవచ్చు. ప్రతి గుడ్ ఫ్లెక్సిబుల్, చాలా బైక్స్కి మల్టీపర్పస్ యూజ్ అవుతాయి. అండ్ మంచి ఫంకీ మోటో కంపెనీ నుంచి మనకి టాప్ బాక్స్ కూడా ఉంది. అండ్ జీవీ, దాని గురించి ఇంట్రొడక్షన్ చేయాల్సిన అవసరం లేదు, ఎవ్రీ వన్ నోస్. అండ్ ఇక్కడికి వచ్చి క్రాంక్ బ్రాండ్ చాలా హాట్ కేక్స్లో పోతున్నాయి. ఇట్స్ అ గుడ్ డీసెంట్ బ్రాండ్ అండ్ యూ హ్యావ్ ఆల్ టైప్స్ ఆఫ్ బ్రాండ్స్ ఫ్రమ్ అబ్రాడ్ టు ఇండియన్ దేశీ. అండ్ ఇక్కడ వచ్చేసి గ్లౌస్ కలెక్షన్స్, అండ్ ఇక్కడ క్వాడ్ లాక్ అండ్ బోబోస్లో కూడా చాలా వచ్చాయి. సో నేను కొన్ని యూట్యూబర్స్లో నేను చూసాను, మంచి రివ్యూస్ ఉన్నాయి. సో ఐ అప్రిషియేట్ బోబో ఫర్ దాట్. అండ్ యా, ఇవి రోప్స్ అన్నమాట. ఆక్స్ఫర్డ్ అనేది గుడ్ కంపెనీ. సో మీకు ఇంతకుముందు చెప్పాను కదా, దానికి లివర్ ప్రొటెక్టర్స్. సో నాకైతే కార్బన్ ఫైబర్ లుక్లో కావాలి, అదైతే లేదు. సో ఐ డెంట్ టేక్ ఇట్. సో యా, ఇవన్నీ స్ట్రెచ్ ట్రాప్స్, మన బ్యాగ్స్కి స్ట్రెచ్ చేసుకొని రోప్స్ కట్టుకోవడానికి. సో మన ఓనర్ వరుణ్ ఉన్నాడు, సాయి ఉన్నాడు, దే ఆర్ ప్రెటీ ఫ్రెండ్లీ. అండ్ ఇక్కడ దిస్ ఇస్ వన్ ఆఫ్ ద బ్యూటిఫుల్ మేడ్ షూస్. కొంచెం డైనీస్ లాగా ఉన్నాయి, బట్ బీబీజీ అయినా చాలా మంచి క్వాలిటీ ప్రొడ్యూస్ చేస్తుంది. ఐ లవ్ దిస్ బ్రాండ్. నా దగ్గర జాకెట్ కూడా ఉంది. సో యా, మోటోటెక్, ఎక్సలెంట్ అబ్రాడ్ కంపెనీ. సో దట్స్ ఇట్ గైస్. సో బ్లాగ్ కంటిన్యూ చేస్తాను. సో అంటిల్ దెన్ స్టే సేఫ్.